코를 골다가 10초 이상 숨을 멈추는 것을 무호흡이라고 하는데요. 코를 심하게 고는 사람에게서는 거의 대부분 무호흡이 발생합니다. 수면 중 무호흡이 발생하게 되면 피 속의 산소 농도가 떨어지게 되고, 이로 인해서 뇌와 우리 몸의 자율신경계통이 비정상적으로 작용이 되면서 심혈관계에 무리가 가해집니다. 이로 인해서 고혈압이나 심근경색증, 심장마비, 뇌졸중, 뇌출혈 등이 발생할 수 있으며 드물지만 돌연사의 원인이 될 수도 있습니다. 이러한 상태가 지속되면 낮에 심하게 졸기 일수고 집중력이나 판단력이 떨어지고 성격이 변하거나 성생활에 장애가 오기도 합니다.